สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบปะกันคือเก่าพี่น้อง ช่องน้องไอริน มื้อนี้ก็เป็นมื้อที่ 3 เนาะ มื้อที่ 3 ของการไถนาหว่านข้าวพี่น้อง ไฮ่นี่ใหญ่ดีดอพี่น้องเอ้ย ไฮ่นี่จักไฮ่เป็นไฮ่เดียว จะเบิ่งสินับเบิ่ง หนึ่ง สอง หนึ่ง สอง สาม สี่ ห้า หก ไฮ่นี่หกไฮ่เนาะ เป็นไฮ่เดียว ไฮ่นี่หกไฮ่เป็นไฮ่เดียว แล้วก็ไฮ่นี่ไถง่ายกว่าหมู่พี่น้อง เบิ่งดิน เบิ่งดินยังซุ่มอยู่นี่ ไฮ่นี่ไถง่ายกว่าหมู่ หากแต่ว่ามีในแจ่นี่แหละนี่ มันสิเป็นหมากขี้หินเนาะ สิเป็นหมากขี้หินในนี่นะ แต่ว่าในไฮ่เดียวนี่แหละไถง่ายกว่าหมู่พี่น้อง เดี๋ยวเบิ่งดินนี่ยังซุ่ม ไฮ่อื่นก็ซุ่มอยู่ หากแต่ว่ามันแข็งพี่น้องเอ้ย ก้อนโคโลโคโล แต่ว่าไฮ่นี่นะ มันเป็นดินอันคน มันเป็นดินอ่อนดินทรายได้หน่อยหนึ่งเนาะ เห็นไหม สองเฒ่าเพิ่นกำลังหว่านข้าวพี่น้องเอ้ย เฒ่าพ่อกับเฒ่าแม่พี่น้อง เพิ่นกำลังหว่านข้าว ว่าสิให้ลูกใภ้มาหว่านซอยก็ยากลูกน้อยพี่น้องเอ้ย ให้สองเฒ่าหว่าน เฮาไถพี่น้อง เพิ่น เฮาไถแนวนี้ ไถแนวนี้แหละ ไถแนวนี้แล้วก็หว่าน หว่านแล้วก็มาคาดกบบาดนี้เนาะ แล้วก็มาคาดกบ สองเฒ่าเพิ่นกำลังหว่านพี่น้อง มื้อวานนี้ได้สองไฮ่ รถไถเฮาเซาะออกพี่น้อง ถังน้ำมันเซาะเมื่อวานนี้ ซ่อมจนเท่าค่ำเนาะ ไถได้แต่ยามเช้า มื้อนี้เฮาได้สองไฮ่เลย ไฮ่ที่สามนี่ก็สงสัยสิเพล แล้วก็สิได้พักเที่ยงเลยพี่น้อง อีก 2-3 มื้อก็สิเห็นบ่อนเนาะ 2-3 มื้อก็ยังไฮ่นาน้อย ไฮ่นาใหญ่ ยังทั้งเทิงนะยังเป็นไฮ่นาใหญ่ แล้วก็แถวนี้ไฮ่นาน้อย แถวนี้เป็นไฮ่นาใหญ่เบิดเลย ยังกับยังไฮ่นาใหญ่สองไฮ่ตัวนะ สองไฮ่ตัวนั้นนะมันถ้ารถใหญ่เพิ่นมาปรับเนาะ เพราะว่ามันค่อยทางพุ้น เฮาสิไถและดันดินลงพุ้นเนาะ สองไฮ่ใหญ่ทางพุ้น แล้วก็ยังสามไฮ่ใหญ่ สามไฮ่น้อยในซ่อม ยังก็บ่หลายเนาะพี่น้องเนาะ หากแต่ว่ามันยังบ่หลาย หากนาเนี่ยมันไถยากพี่น้อง มันแข็ง เดี๋ยวเบิ่งมีแต่ไฮ่เดียวนี่แหละ สิคล้ายๆ แน่พี่น้องเอ้ย ฝากเป็นกำลังแรงใจให้แหน่เด้อพี่น้องเด้อ ผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ เนาะ ฝากเบิ่งฝากชม ติชมได้พี่น้อง ผิดพลาดประการใดก็ขอโทษขออภัย ฝากเป็นกำลังแรงใจให้แหน่พี่น้องเอ้ย อย่าฟ้าวหนี อย่าฟ้าวถิ่มกัน ฝากเบิ่งฝากชมแหน่พี่น้อง พอได้เงินซื้อนมให้ลูกพี่น้อง บรรยากาศพี่น้อง แดดฮ้อนอีหลีเด้อพี่น้องเอ้ย เดี๋ยวเบิ่งใบไม้ติ่งงอแงะงอแงะ อยู่กระเทิงพุ้น บัดอยู่ลุ่มน่ะบ่ค่อยมีพี่น้องเอ้ย หากไม้หากตอกพี่น้อง เจ้า ถ้ารถไถใหญ่ก็บ่มาจักเทื่อพี่น้อง ต้องเอารถไถน้อยนี่แหละลุย แข็งจนบ่ลง หม่องใดแข็งก็บ่ไถพี่น้องเอ้ย โอ้ย แข็งอีหลีหรอก หากแต่ว่าไฮ่นี่บ่แข็งปานใดดอกพี่น้อง เพราะว่าพุ้นน้ำลงมาแต่โนนพุ้น น้ำลงมาแต่โนนพุ้น มาเต็มอยู่นี้ ล้นออกหั้นพี่น้อง แดดฮ้อนกระดอกระเดียพี่น้องเอ้ย แดดหยังกระดอ ฒ่าเฮานี่ 10 แฮงเคิ่งนี่ก็สู้พี่น้องผม ซื้อมาแต่ ได้รถไถคันนี้ได้ 20 ปลายปีแล้วบ่จักเนาะ 20 ปลายปีนั่นแหละพี่น้องเอ้ย ประมาณ 21 22 ปีแล้วแหละมาอยู่นำ ถือว่าทนเด้พี่น้องเอ้ย 10 แฮงเคิ่ง จักรนี่ก็ทนพี่น้อง ปิ้น มาใหม่ๆ น่ะก็ปิ้น ลูกสูบ ก้านสูบคดปิ้นลงขี้ตมพี่น้องเอ้ย ซื้อมาแต่ฝั่งไทยเด้พี่น้อง ช่วงตะกี้เนาะ เอาข้ามในท่าบ้านนี่แหละพี่น้อง ซื้อมาแต่ฝั่งไทย ทีเดียว เห็นแดงบ่ นี่ยังวะ แล่นปุ๊ดลงไปแต่นี่นี่ อู้ เข้าป่าหญ้าคานี่พี่น้อง สิมาหาหมากกระถิน กินกับตำบักหุ่ง ขึ้นแต่ไฮ่นา มีแต่ต้น บ่มีหมากกระถิน แล้วกัน ป๊าดโต้ พี่น้องเอ้ย เมื่อกี้นี่คันแม่นเห็น แม่นเปิดกล้องทันนะพี่น้อง สีแดงเด้พี่น้องเอ้ย อีเห็นแดงบ่หรืออีหยังเขาเอิ้นเนาะ น่ะ แล่นเข้าในพุ่มไม้ตัวนี้ จักสิไปอยู่ไสบาดนี้ มาหาพงหาผักกินกับ ก็บ่มี ขึ้นแต่ไฮ่นาพี่น้อง อากาศร้อนๆ พี่น้องเอ้ย หาผักก็บ่มี หมากพริกนะบ่ได้ตายเด้พี่น้องเอ้ยนี่ บางแดดนะก็บ่ได้ตายนี่ กำลังเป็นงาน เสียแต่แบ้มากินเนาะพี่น้อง แบ้มาย่ำมายอง มันเลยกูดเลยจังพี่น้องเอ้ย อากาศร้อนๆ มะเขือก็บ่มี มีหมากเดียว อากาศร้อนแท้ น้ำขึ้นพี่น้อง บรรยากาศพี่น้องเอ้ย อยู่แคมคลองพี่น้อง โอ้ย เป็นตาโดดแท้เด้ อากาศร้อนแนวนี้เป็นตาโดดน้ำแท้เด้ โดดน้ำท่วมเด้ อากาศร้อนๆ พี่น้องเอ้ย โอ้ หาตึกแห เป็นตาได้ปลาเด้พี่น้อง สงัด คนก็บ่ค่อยลงนี่ เป็นตาได้ปลาอยู่เด้ คือนี่ บ่มีผู้ใดลงตึก ต้นมะพริก กำลัง มาหาผักกินกับตำบักหุ่งก็บ่มี ไถให้แล้ว ปะให้สองเฒ่าอันหว่านข้าวพี่น้อง ไถให้เรียบร้อย บรรยากาศพี่น้อง โอ้ มองพู้นแหละพี่น้อง มองขาวๆ นะ เดี๋ยวสิซูมให้เบิ่งนะ มองอันขาวๆ หาดทรายขาวนะพี่น้อง มองพ่อไอรินไปตึกแหกับเฒ่าพ่อเนาะ ได้หม่องนั้นล่ะพี่น้องนะ นะ เป็นหัวอันแก้งหัวเกาะอยู่นะพี่น้อง ตึกได้หม่องหั่นแหละพี่น้องเอ้ย หม่องเดียวนะ 40 ปลายโลพี่น้อง ตึกหม่องเดียวนะ ได้ปลา 40 ปลายโลเนาะ จนบ่มีหม่องใส่ จนได้เมือพี่น้องเอ้ย บ่มีหม่องใส่จนได้กลับ หาเก็บมะเขือกินกับตำบักหุ่งก่อนกัน บ่มีหมากกระถินเนาะ หมากกระถินบ่ทันได้ป่งพี่น้อง เดี๋ยวมันแล่นเข้านี่นะ บ่แม่นดอกหนูนะพี่น้อง ขนแดง ตัวสีแดงพี่น้อง แล่นปุดออกมาแต่ในเงาไม้สังไพรนะ ขนสีแดงพี่น้องเอ้ย แล่นปุดมาในนี่แหละ ความร้อนมาก็จนยุบ ความร้อน ไปแล้วพี่น้องเอ้ย พบกันคลิปหน้าพี่น้อง บ๊ายบาย